tichuan tuna kan deputy chief minister zom tak pu Tawnluia he kan lung do hong turin lo somang. Hello. Is all rubble? Not all. Nam Shipai Dale, MNF White Oden, Gum Sum De Ramua Namzele Nanswal Nuha Gohan Dom, my Bole, political party, Dingin Na India Sorgar Nena Gunning Remna India Sorgar to Nay to the Nena. Kanin cibay na mun masakbel. Eh, rem na ko chwa lung kun chu. Nam, din chwa na ata na. Heng, ikhiyat na kanin ay naturin loob takin. Kao nga. Chairman, de bi takin Parva 1, 2, 3 a kotan khoi tu te bc te pa tilmar khoi tu te en jo khoi tu te nura tambal nau pan nu le pa en da ba yin koi le a khian chibai kapu masapet chuma Hun, no bomba, come to Ra, in Kato Nale, in Shed Ben Mapa, in Kua, in Nule, Ba, eh, Ba, and the Lap, the Lap, Shed, and the Huna. When I hear Hun, can they get some cake? Hello, there, honey. When they are here, some Bruna Kama, can Kazer, Kua, Hoa, local. ซึ่งเดชินะครับกันดิ้งตัวเอ่อเฮ้ยหัวหน้าคุณประธานไม่ทำอยู่ละอินโดเตนได้ลองทุกข์กันช่วยอ่ะเห็นอันนั้นชาติต่างๆกันเจ้าแม่ผู้พิ้นเอ็มเอเนฟผู้ส่งรุกได้มันจะไปเลยลงหน้าตรงกลางกันเทล่าจะคุ้มเฉลี่ยและเดี๋ยวมาเนี่ยยุ่งเชื่อเชื่อตัวเอง ในตัวคอมมิตี้เจ้ามาเลยสำหรับว่าอยู่ชิงกันตรีที่เลยคอมมิตี้มีบางส่วนต้องได้ไว้เนี่ยยันเหยื่อหุ่นอันบวชใส่ลงบ่มกติอ่ะเนี่ยเราถูกต้องสวยอ่ะไว้เนี่ยยันเอ่อทำเชื่อตามลำคานเอ่อเอ็มเอเนี่ยเมื่อตัวแต่ตั้งไม่ดีเราเป็นเอสต้าไอโซลทำตัวเย็น เดี๋ยวข้าเอ่อเราต้องทำเรื่องอะไรกันเองเอ่อเดี๋ยวมันบางตัวเรื่องหลงตลาดตั้งลมเลยอันนี้เป็นบริเวณเนี่ยที่จะเป็นเอ่อการเชื่อตาต่างข้างนี้คือจงรูปวายแม่ละมันจะเป็นตัวเองเดี๋ยวมันไม่เล่นหลงตลาดตั้งลมเลยเอ็มมาลมตัวแต่ส่วนใหญ่เนี่ยยังจะวางที่ไปกันทุกจังหวะ ออฟฟิเชียลโซ่ลงได้เลยหุ่นนำตะวันจ้าเลยหุ่นมาเราก็บินตัวเองดูเจ้าจะว่ายินที่ไปกันพวกตัวเองที่ยันหุ่นอาเซียนตันโตลงตัวนี้หุ่นที่ทำหุ่นมันดันตัวเราที่ยันตันเชื่อเชื่อตรงนี้เฮลิคอปเตอร์ลงกันกันดีอ่ะเฮลิคอปเตอร์กี้ การเปลี่ยนชวนผ่านว่าตลาดบอกโซเลกีอันน้อยอ่ะตัวตุลังที่ตายรู้จุกอ่ะเขาที่อันที่เรียกว่าลายเขาที่มีเงินสมมาจะทำให้บอกแต่คานจุดจุดการหุ้นในตลาดนี้อ่ะจุดจุดจวงการหุ้นจะจวงแต่กำลังให้ตัวเองบริเวณเดียร์ที่เราถูกกันจนจะโซเลกินแต่เสียการลงจากเจ็ดเจ็ดอันนี้ อันนี้อารมณ์เปลี่ยนตอนนี้กันได้แต่ว่ากลุ่มสามขัดสมบูรณ์สมรุปในปัจจุบันทุนเทน่ามิจงนำป้าไก่ไฟเลี้ยนมิจงนำป้าที่เอ็มเอเนมิจงเนชั่นแนลก้นเจ้าออกมาที่สมนิพันธ์ยาดินอันนี้เองตัวนายกลุ่มสมรุปได้มันจะไปเลยอารมณ์มั่งชัวร์
kumin sang ni song di pati ye alom da kum tua na ne yin program ham ham kan le ya kan program ne nu te pakat chu hoin ni a remna Kawtchhuah nu kun hom ji ani a abo sai to committee thau khoi ta ta bin abo sai ji se kan tu a hei ji kan dai tu a hoin ni a hian No rum before day, here, and then when we are young, can soy do too. Gum Saka, the voice of Room Pata MNF, and Opian Khan, Polishi, Hiltum, Adea, Pakata, Juan, the Lenasa, Ben, Lea, Zona, Katzum, some day, Rum Pakat. Rolia da pakhat noya om ti te en atto tleo chuan christian sa ko hum hal tat ti te atto tleo chuan mizo nam ke paso le chan kan ti ani a chuan chumi om chia chu mizo rom hi india of pe na la ka tama In the Prama independence of Parma, the Archukea, in Kayatin Kantua, Chu, India in Akal Shi Lava, the Chuan Ato, Chuan Ram Wai Kalamuta, the Chuan Kum Shakatsa was of Dukle Pani, Akan, MNF, Volantia. Me some little panite, Pulal de Materoma, Nain Kuta, Chitagong Gula, La Kabula, the Jenning Shibai Jenning Pekin, and Jenning Doa Silai, and Taito Ka Rit Kurtumin, and the Umoma Silai Amuke, and the Kura Abaituan. Kaji somni le padhi a ngai khai kuin tan somni le padhi a ngai ani chu chu mi somni le padhi te chuan thu to chu chu long yu chak kom tha tam khuan an ron thu na mi kia an mau si a te chuan mi zo ram an lo dai ma sa bel sui chong an ron ka na mi zo ram lei nu ma har vadaya khian Chú xì lại ảnh luận thuật chú ảnh khu mà ảnh thuộc rù ảnh đi. Lý khả đạt ảnh cất thuy thề lâu. Chú tiệm chú ảnh đi à. Thì chú ảnh chú mê ảnh thuộc rù tâm hôn chú. Lý kém tệ tâm hình chú nào có hiến hình chú ảnh. Tâm hình chú ảnh thuy mắc rù ảnh. À bây tổ em ảnh. Sá ra chú có xong rụt lệ. Bạn lý ảnh chú. Bây tổ khóc mày. Ama Dun Naya Khan and Vice President Jin and Minister Putam Ning Tama Len Kanin Kum Na Ani Ka Training Jiga Tai Zol Tabal Training Jiga Khan the Tila Asoita Heta Kan Program Lake to Kasoya Chuti Chu Karuba So Mizoramina Independence of Urakan in Kuat Saya, Pakistan Sarkar in Aru, India, Dauna Akana, Silale Abu, Minpe, to be Mang Urakan Training Kanzoa, Kalo Kunsoa, Masak Petu, Parvadaya Son, Kantu Rua, Le Kanlai Kuara, Kankun Runi, to Majon Kansu in Langaba, Yuna chuan kan soi ta mi chu a ti a a a ro ni ka ti a oi ni a e ta ta kan mi ni sa ro wan lo kan ma sa a an a mun bo tu kin si na an su e na he lai da ya yan tu mi zo ro mi na independence de na do na si lai an nei ba sa be Mi fiat lova an nei ru in de sorkari da aman lo de tu rin hedaya hian an lo hung ru a chu chu khota ma po hian mi khen de zawin shia hian khota hian in lo
Remna Tutum, Concert Swaka, Tuta, Juan,
sinai po chu in man to do no chon he la ya in the sarkar ne na in ron na do de om ni an ti da kan thu do lo kan ta dam chu ki chu chu kan ta na ni he hi saren da an lo wa an a jia na a di go ta po handing over sinai in lam na ki an ni hey officer te Parva,
주시라 주 인대하서 나한테나 간다한다 아니 주 주 주 바로 구이대로 주께야 구하러 구이래 보이고 쓰였니 보인대야 기한 명방석 되있니 간다 기울세요 제남 저우 주 주 보인간 동가 명방석이 아닙니다 이제 주한 에다 시라 만일란나 เรื่องนักบวชชัวตามเย่เฮียนเรียนเสริมการเนี่ยท่านยิ่งชิบายน้ำมัสสะเป็ดมุนาเย่เฮียนเรียนนักบวชชัวที่มิ่งคู่เย็นเอ็ดเอ็ดเฮียนยุ่งยิ่งคู่นำกันเกี่ยวไว้เนี่ยเฮียนจะกินนะทับทันเสร็จไปเนี่ยมาหน้าจอดตันที่จอดตันมาเป็นนำดานอินดิเพนเดนต์ชัวลิน นะอันทบ้าอามาโรตุมีคุยต้นยันนะอาบานะเป็นมุกะฮัลโหลอุ้มยันอันสิลาเจ้าพ่อเฮลัยบุตรอาญาอินเดียสุดตาเจเนอินเดียเป็นหน้ามินอันยินนานตานีอินอันเชียเอ็งตัวเรียนขี่ลงขี่กันคุณนี่ตัวจวนขลายจะถิ่นตัวอันจะอัดโต๊ะก็อย่างเช่นนี่ตัวจวนโอ้ยเนี่ยยังกันเขาตุ้งเจ้าก็จะสวยคุยคุยหรือว่าการีรัวองค์ได้ กันสิละไม่มาสักเป็นกันถูกรูปน้ำมันผัดกระดาษมีดีดูหน้าจวนอามุนโบกันเพื่อเจียมตัวกันชิ้นเชียบผัดเล็กที่กันดีดูแลนิยมดีกันริงกัดอันนี้จวบเงินเฮ้ยอามุนะกันน้องจะสาสะกันก็มีดีเพื่อป่วยเหมือนเราเชิญเชียบกูละ ตัวมีนสามเดชสองเดชเลยปฏิบุตรจวนเฮยายมันจะปุ่นกันลมนับประพรมเสียงนั่นตัวอันนี้อังยิ้มเฮยตัวน่าเอ๋ขันนั้นซอยตักไปสิไล่ขันในมือสักเบลผู้รู้อะไรมาอีน่าอย่าดูผู้มาดูผู้มาดูเอ็นผู้ว่าผัดผัดได้ยี่อามุนกันเชื่อเจียนตาปะยาน คิดยังมองเขียนชิ้นเชียงนะเชื่อมินเฮ้ยเหตุใดยันป้าขันละก็ยินกันเสียอ่ะที่ชวนเฮ้ยคนที่อยากยันกันคนที่จะไปจู่จู่พม่าเนี่ยกูละกูมินสามนี่สองนี่แหละปัจจุบันอารันพาเย็นจู่เว่ยมันยุ่งยันตั้งแต่เนี่ยเงี้ยนี่ก็ต้องมีตัวกันนักบวชอ่ะกูมีชิ้นเชียงนั่นหนุ่มคนดู เอ๋ชั่วหาสัตว์เจ้าคนจะมีเสียงนั่นน่าจะได้มาแต่จุ่มไม่ยากการเรียนรู้อัตโนมัติอันยันเลี้ยวอันนี้เหตุใดอัตโนมัติจะขัดชิ้นเสียงก็อับมุนจันนะครับจุ่มเล่าเพลงเราอันนั้นจุ่มแบบชวนกันเที่ยงเต้าเต้าเป็นคนละชิ้นเสียงก็จุ่มกันเชื่อมเลยโดนเนี่ยปีกขาดกันลบดูเจ้าก็ ก็ส่วนคุณเนี่ยเราได้จะเรียนรู้วันนี้อ่ะอันเดียร์ทางนี้ก็เรียนรู้เองเลยนะมันเนี่ยอ๋อนิมิตนะจำรู้นะการทิ้งคุณเข้าลายเป็นสิ่งที่ผู้เราควบคุมเสียเอออันนี้ต้องจะเอาไปพูดหมดต้องเอ็มไปเลยปฏิบัติไม่ยากจู่ๆจวนกันได้มันจะไปเรียนรู้นักการเสียงค่ะ อะไรตกลงไปอันนี้ที่เจ้าคุณนี่เฮ้ยถ้าขัดใจตั้งแต่แรกแล้วเนี่ยจะมีจุดเริ่มมาหนึ่งอาเสียงตกที่แม่พี่เราเออจุดบางจวนขันตกรับอะไรตกเราที่หน้าเดี๋ยวจะผ่านว่าไม่เหลือเกี่ยวกับเราแค่ยังอังกฤษสิ่งเราต่อยของเราที่มีแฟนยิ้มและขันเสียงคือแฟนยิ้มไอ้หัวจุดพอตามมาขันหลับไปทุ่มอ่ะเออทุ่มอ่ะอันที่ตกรับ กันทั้งหมดนี่ที่อาคารวิทยาลัยการศึกษาอันนี้เฮ้ยบ่เอ็นเบียร์ไล่ข้างโซ่ที่เสียไอ้บีฮุกส่วนเราเองกันด้วยว่าสลายแต่ช่องสลายตามโลกเสร็จโซ่โซ่อันเดียบูอันนี้อ่ะที่เนี่ยสังเกตเห็นการยิ้มเบียร์ข้างอันนั้นทั้งเป็นตัวยีนอ่ะห้องดูดันยิ้มรถเฮียอ่ะ เดี๋ยวที่คนยินดีกันว่าเมื่อเดือนสัปดาห์ก่อนตกปูกระตุ้นกันชาวบ้านจะตัดกันเดือนได้ในตัวกันเองกันเมื่อยินดีอธิษฐานเวลาที่กันตกตั้งตั้งเดียร์ไว้ต่อ
Miriam,
캐니 똥똥에 갔네모 미소감 쿠알에 의딕 닥대 청정나 이안 인딕들의 전공배 힘두린 Remna Tawnluia, Namani Chantuanale, In Tandela, Parva, Kantian, MNF, a big Takin can try to do under Dana or Moe, can look here and then cut an in. A Kankotchhuah, a Kankalka, a Kankalchuana, a local Luna, to the Mino, don't song to Tolinde, Kate, this on Pitan, Tung Kotang in the inlet, can do some life. ไอ้ตัวนั้นเนี่ยเราลายมินตะเคียนตู้เนี่ยคานโบอินเนี่ยพ่อเฮียนอันสุดตาตุนติดตาเฮียนเล่นกี่เทจนะอินพ่อทุกตะแหน่งคานกันสุดตาเฮียนเอ็มเนฟไปช่วยมาเลยเอ็มเนฟนี่นะโปรแกรมเสียงเต้ไอ้ที่คุยเรื่องตัวเล่นเอ็นจอยองตามใจหลังกูจะทุกคนจะไปตานะทานี่เอ็ดดีคากันสวยดูพ่อคนนี้เอ้โบอินเนี่ยเฮียน In the bar and then, no, two, can so you let up there. So, I saw in the Indian, not so, กันอินเดียลายอินเดียสกานเนี่ยกันอินเดียลายชาวนครสมเร็จป่าทุ่งเรียดดีเรียดนาเรียดรุกติชัวเด็กขจรปิกนิกนาตานเต็มบ่ขันบ่มังเบตัวเนี่ยชั่วบางชั่วนังนี่แค่ตุ่มปกเกียนแห่งลายนี้อินได้เบ็ดนี่จุดขันขจรเบ้อกันมีความรู้ว่ากันอินกินในตัวชั่วบางชั่วเห็นทะทุ่งหลงกุลาเจ้าตาอายเจ้าจะให้ลายจำตัวอันนักขบไป อันไหนหรอกจูอ่ะเอเรียอ่ะกำลังทำต่อเสร็จกันขินลุงอันอินพอกันขินลุงเอ็มเนฟคอยดูแลสกาวิลลูที่จัดมาดิสิกตอนนั้นมาดิสิกอาเทียนอาจารย์ตัดตัดมันก็ต้องกันเสียละพอโจรมมาส่งนักจัดตู้ดิสติกพวกคุยที่จัดตู้ยินดีแต่งงาน Hey, but oh, it's what I'm saying, I'm going to end. God is so good, eh? Come on, eh?